އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަވެސް ނަވަރުމާގެ އެންމެހާ ބެލުންތެރިންނަށް ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. 1445 ވަނަ އަހަރު އިމަގުން ހުށަހަޅާދޭ ނަވަރުމާގެ ސީޒަން 4ގެ ފުރަތަމަ ހަފްތާގެ ސުވާލުގެ ގުރުއަތުލުމާގެން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސަމާހާ. އަދި އަޅުގަނޑު ޒޭބާ. ނަވަރުމާއަކީ ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން އިމަގުން ގެނެސްދޭ ސުވާލު ޕްރޮގްރާމެއް. ކޮންމެ ހަފްތާއަކުވެސް އިމަގު ފޭސްބުކް ޕޭޖުގަ ހާއްސަ ސުވާލެއް ހުށަހެޅޭނެ. ރަނގަޅު ޖަވާބު ކޮމެންޓު ކުރައްވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ނެގޭ ފަރާތްތަކަށް ވަރަށް އަގުހުރި އިނާމްތަކެއް ލިބުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. މި ހަފްތާގެ ޝޯ އަޅުގަނޑުމެން މި ގެނެސްދެނީ އިހަވަންދޫ ކައުންސިލް އިދާރާގެ ކުރިމަތިން. އަޅުގަނޑުމެންގެ ފަހަތުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިރަށުގެ ހިތްގައިމު ބަނދަރު. ރޯދަމަހަށް ވީމަ މި ސަރަހައްދު މި ފެނިގެންދަނީ ވަރަށް ހަލަބޮލިކޮށް. އެހެންނު ޒޭބާ؟ ރޯދަމަސް ނޫނަސް މި ސަރަހައްދު އަޅުގަނޑަށް ފާހަގަވަނީ ހަވީރު ފިންޏަށް ދުއްވާލާ މީހުންނާ ދަތުރުވެރިން އައިސް ގޮސްވާ ސަރަހައްދެއްގެ ގޮތުގަ. ސަމާހާ، ދެން މި ހަފްތާގެ ނަސީބުވެރިންނަކީ ކޮބައިތޯ ބަލާލަމާ ހިނގާ. ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހަފްތާގެ ސުވާލުވެސް އަދާހަމަކުރެވުމާއެކު ވަރަށް ގިނަ ފަރާތްތަކުން ޖަވާބު ކޮމެންޓު ކުރިކަން، އަދި ގިނަ ފަރާތްތަކުން ޖަވާބު ރަނގަޅުވެސް ކުރިކަން. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މި ހަފްތާގެ ސުވާލަށް. މި ހަފްތާގެ ސުވާލަކީ، ތަސްވީރުން އިމަގުގެ ލޯގޯ ނުވަތަ އިމަގު ރަމްޒުކޮށްދޭ ދޫނި ފެންނަނީ ކިތައް ފަހަރުހޭ؟ މި ސުވާލުގެ ރަނގަޅު ޖަވާބަކީ، ތަސްވީރުން އިމަގު ރަމްޒުކޮށްދޭ ދޫނި ފެންނަނީ އަށް ފަހަރު. ސަމާހާ، މި ހަފްތާގެ ސުވާލަށް ރަނގަޅު ޖަވާބު ކޮމެންޓު ކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން ތިން ފަހަރު ގުރުއަތުލައިގެން ތިން ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމްތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ އަތުގަ މިހުރީ މި ހަފްތާގެ ސުވާލަށް ރަނގަޅު ޖަވާބު ކޮމެންޓު ކުރެއްވި ފަރާތްތަކުގެ ނަންތައް އެޅިފަ ހުރި ގުޅި. މި ފަރާތްތަކުގެ މެދުގަ ނަސީބުވެރިން ހޮވުމަށްޓަކާ ގުރުއަތު މިލަނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގުރުއަތުން ނެގޭ ފަރާތަށް މި ދޫކޮށްލަނީ މިނީ އަވަނެއް، ދެވަނައަށް ޓޯސްޓަރެއް، އަދި ތިންވަނަ ފަރާތަށް ފެން ހޫނުކުރާ ކަރަންޓު ޖަގެއް. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ނަސީބުވެރިޔަކީ ކޮން ފަރާތެއްތޯ ބަލާލާނަން. މި ފަރާތަށް ލިބިގެންދާނީ މިނީ އަވަނެއް. ނަސީބުވެރިޔަކީ މުޙައްމަދު ސާޖިދު. މަރުޙަބާ މުޙައްމަދު ސާޖިދު. ދެން އަޅުގަނޑު މި ބަލާލަނީ ޓޯސްޓަރުގެ ހައްގުވެރިޔަކީ ކާކުތޯ؟ އެފަރާތަކީ އަލީ ޒަހްރާން. ދެން ގުރުއަތުން ނެގޭ ފަރާތަށް އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ ފެން ހޫނުކުރާ ކަރަންޓު ޖަގެއް. އެ ފަރާތަކީ ޝާފިއު އަލީ. މަރުޙަބާ ޝާފިއު އަލީ. ތިން ފަރާތަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ކުޑަކުޑަ ކަމެއް ކޮށްލައިގެން އަގުހުރި އިނާމްތަކެއް ނަވަރުމާގެ ކުރިއަށް އޮތް ހަފްތާގަވެސް ލިބިގެންދާނެ. މި ޕްރޮގްރާމަށް އެންމެ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން ނަވަރުމާގެ ސީޒަން 4ގެ ފުރަތަމަ އެޕިސޯޑު ނިންމާލަމުން ވަކިވެލަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.